މިއަދުގެ ޝޯގަ ކުރިއަށް މިއޮތީ ވަރަށް ވަރަށް ހާއްސަ ބައެއް. އަޅުމެންގެ ތެރޭގަ ހަމަ ވިޔަފާރި ކުރައްވާ ފަރާތްތަކަށް ދެން މަންމަ ވެސް ކުޑައިރު މިހެން އަބަދުވެސް ބުނާނެ މި އެއްޗެއް ދީފަ މި ހިސާބު ބަލަހައްޓައްޗޭ ބުނީ ތިމަންނަ ދެއްޗޭ ދިޔަ ހަރަދާ ބާކީވާ މިންވަރާ. ކުޑައިރުއްސުރެން ބޮޑުވަމުން އައިރު ހަމަ އަބަދުވެސް އިވޭ ވާހަކަތަކެއް މީ. ދެން އެއަށްފަހު ކިޔަވަން މި ފެށީ. ބިޒްނަސް ދާއިރާ ޗޫޒް ކުރީވެސް އޭރުއްސުރެން އެ ލިބުނު ތަޖުރިބާގެ އަލީގަ ވިޔަފާރިއެއް ކޮންމެސް އެއްދުވަހަކުން ފަށާނަމޭ އެ ނިޔަތުގަ. ހާދަހާ ރަނގަޅު އެއްޗެކޭ ތި މި އިވެމުން ތިޔައީ ބޮޑުވަމުން އައިރު ދެއްތޯ މި ބަލަހައްޓަން ޖެހޭ ގޮތާ. އެކަމަކު އަނެއް ވިޔަފާރި ވަރަށް މަދުން ނޫނީ ނުވާ ކަމެއް. އެހެންނުތަ؟ އެކަމަކު އަޅުމެން އެބަ ޖެހޭ ކަންނޭ މި ކަހަލަ ރަނގަޅު އާދަތައް ހަމަ އަޅުމެންގެ ތުއްތު ކުދިންނަށް ހަމައެކަނި އަޅުސް ފޯރު ކޮށްދޭން. ދެން އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ތެރޭގަ އާއްމު ގޮތެއްގަ އަޅުމެން ވަރަށް ބޮޑަށް އެބަ އަލި އަޅުވާލަން މި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ބޭނުންވާ މުހިއްމު މައުލޫމާތުތަކުގެ ބަޔަށް. އެހެންނުތަ؟ މިގޮތުން އެންމެ މުހިއްމު އެއްބައެއް އަދާ މި ކުރަނީ ހަމަ މޯލްޑިވްސް އިންލަންޑް ރެވެނިއު އޮތޯރިޓީގެ ފަރާތުން އެއީ މި އޮންނަ ޓެކްސޭޝަން އާ ޓެކްސްގެ ކަންތައްތަކުގަ މި ރެކޯޑްސް އެއްޗެހި ބެލެހެއްޓުމާ، އެހެންނުތަ؟ ހިސާބު ބެލެހެއްޓުން. މިކަންކަން އަސްލު ކުރާނެ ގޮތްތައް އެ ބޭފުޅުންގެ އެކި އެކި ހިދުމަތްތަކާ މި އަދި ހާއްސަ ގޮތެއްގަ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް މި ދެމުން ގެންދާ ހިދުމަތްތަކުގެ އިތުރުން ހުރިހާ ވިޔަފާރިއަކަށް ވެސް އެހެންނުތޯ އެ ބޭފުޅުންގެ ފަރާތުން މި އޮންނަ ތަފާތު އެކި އެކި މި ހިދުމަތާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނަށް އަޅުމެން މި އިންޓަވިއުގެ ޒަރީއާއިން އެބަ ގެނެސްދެން އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ތެރެއިން. އަޅުމެންނަށް މި މައުލޫމާތު ހިއްސާކޮށްދެއްވުމަށްޓަކާ ދެ ބޭފުޅަކު އެބަ ތިއްބެވި. އައިޝަތު މުނާ، ޑެޕިއުޓީ މެނޭޖަރ މީޑިއަމް ޓެކްސް ޕޭޔަރ އޯޑިޓް، އަދި މުހައްމަދު ޒިޔާން ޝަރީފް، ސީނިއަރ ޓެކްސް އޮފިސަރ އިންޓަރނޭޝަނަލް ޓެކްސް އޯޑިޓް. ދެ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުހަބާ އަޅުމެންނާއެކު ބައިވެރިވީތީ. އެންމެ ފުރަތަމަ ސުވާލަކަށް މި ކޮށްލަނީ ޓެކުހުގެ ބޭނުމުގެ ހިސާބު ބަލަހައްޓަން މި ޖެހެނީ. ހިސާބު ބަލަހައްޓަން ޖެހޭ ވާހަކަ އަބަދުވެސް އަޑު މި އިވެނީ. ޓެކުހުގެ ހިސާބުގަ ކޮންބައެއްތޯއޭ ހިސާބު ބަލަހައްޓަން މި ޖެހެނީ މައިގަނޑު ގޮތެއްގަ؟ އާދެ، ފުރަތަމަ ކަމަކަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ފުރުސަތު ދެއްވީތީ. ދެން ޓެކުހުގެ ބޭނުމަށް މީރާގަ ރަޖިސްޓަރ ކޮށްފައިވާ ހުރިހާ ވިޔަފާރިތަކަކީ އަސްލު ހަމަ ހިސާބު ބަލަހައްޓަން ޖެހޭ ފަރާތްތަކެއް. އެއީ އެ އަހަރެއްގަ އެބޭފުޅުން ޓެކްސް ލައިބިލިޓީއެއް ނެތްކަމުގަ ވިޔަސް ވެސް ހަމަ ވިޔަފާރިއެއް ކޮށްފައިވާ ފަރާތެއް ކަމުގަ ވަނީވިއްޔާ ވަރަށް މުހިއްމު ކަމެއް އެބޭފުޅުން ހިސާބު ބެލެހެއްޓުމަކީ. އާދެ، ތި ފާހަގަކުރެއްވި ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ރަޖިސްޓަރ ކޮށްފަވާނަމަ، ހިސާބު ބަލަހައްޓަން އެބަ ޖެހޭ. އެހެންނޫންތޯ؟ ދެން ހަމަ އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ މި ހިސާބު ތައްޔާރު ކުރާއިރުގަ ގެންގުޅެން ޖެހޭ ވަކި ހާއްސަ އަސާސްތަކެއް ވޭތޯއޭ. ދެން އާއްމު ގޮތެއްގަ ހުރިހާ ބޭފުޅުންނަކީ އަނެއް ފައިނޭންސް ދާއިރާގެ ބޭފުޅުންނަށް ނުވާތީވެ، އެހެންވީމަ ކީކޭތޯ ވިދާޅުވެދެއްވާނީ؟ އާދެ، އަނެއް ވިޔަފާރި ބަލަހައްޓަން ޖެހޭ ދެ އަސާސެއް އެ އަޅުގަނޑުމެން ކިޔަނީ ބޭސިސް އެ މި އިންނަނީ. އެއީ ކޭޝް ބޭސިސްއާ އެކްރުއަލް ބޭސިސްއާ. ކޭޝް ބޭސިސްއާ އެކްރުއަލް ބޭސިސްގަ މި އިންނަ ހަމައެކަނި ތަފާތަކީ އާމްދަނީ އަދި ހަރަދު ހިމަނަން ޖެހޭ މުއްދަތު ނޫނީ ވަގުތުގަ އިންނަ ތަފާތެއް. ދެން ބޮޑަށް ކޭޝް ބޭސިސް މި އިންނަނީ ކުދި ވިޔަފާރިތަކަށް. އެއީ އަހަރެއްގެ ތެރޭގަ 10 މިލިއަނަށްވުރެ މަދުން އާމްދަނީ ލިބޭ ފަރާތްތަކަށް ފަސޭހަކޮށް ހިސާބުތައް ތައްޔާރު ކޮށްލެވޭނެ އުސޫލެއް މި ކޭޝް ބޭސިސްއަކީ. ދެން މި ކޭޝް ބޭސިސް ހިޔާރު ކުރާނަމަ އޭގެ މާނަޔަކީ އެ މުއްދަތުގަ އާމްދަނީގެ ގޮތަށް ފައިސާ ލިބުނީމަ، އާމްދަނީ ގޮތަށް ރިކޯޑް މި ކުރަން ޖެހެނީ. ދެން ހަރަދެއްގެ ގޮތަށް ފައިސާއިން ހަރަދު ކޮށްފަ ވާ ކަމުގަ ވާނަމަ، އެ މުއްދަތުގަ އެ ހަރަދެއްގެ ގޮތަށް ހިސާބުތަކުގަ މި ހިމަނަން ޖެހެނީ ކޭޝް ބޭސިސް ހިޔާރު ކޮށްފަ ވާ ކަމުގަ ވާނަމަ. ދެން އެކްރުއަލް ބޭސިސްއަކީ ބޮޑެތި ވިޔަފާރިވެރިން ހަމަ ހިސާބުތައް ތައްޔާރު ކުރަން ބޭނުން ކުރަން ޖެހޭ އުސޫލު. މި އުސޫލުގަ ވާގޮތުން އެ މުއްދަތުގަ އާމްދަނީގެ ގޮތަށް ލިބެން ޖެހޭ އަދަދުތައް ވެސް އެބަ ޖެހޭ ހިމަނަން. މިސާލަކަށް ކްރެޑިޓް ކަސްޓަމަރުންގެ އެ ފައިސާ އެ މުއްދަތުގަ ނުލިބުނު ކަމުގަ ވިޔަސް އެއީ އާމްދަނީ ގޮތަށް ރިކޯޑް ކުރަން އެބަ ޖެހޭ އެކްރުއަލް ބޭސިސްގަ. ދެން ހަމަ މިގޮތަށް ހަރަދުގެ ގޮތުގަ އަދަދެއް ނުދެއްކި ކަމުގަ ވިޔަސް އެ މުއްދަތުގަ އެއީ ހިނގި ހަރަދެއް ކަމުގަ ވާނަމަ، އެއީ ހަމަ އެކްރުއަލް ބޭސިސް ހިޔާރު ކުރާނަމަ، އެ ހަރަދެއްގެ ގޮތުގަ އެ މުއްދަތުގަ ރިކޯޑް ކުރަން މި ޖެހެނީ. ދެން އަނެއް އެގްޒާމްޕަލަކަށް ބަލާއިރުގަ މިސާލަކަށް 2025 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ ކަރަންޓު ބިލް. މިސާލަކަށް ކޭޝް ބޭސިސް އިހްތިޔާރު ކުރާނަމަ، އެ މުއްދަތުގަ ޑިސެމްބަރު މަހުގަ އެ ކަރަންޓު ބިލް ދެއްކި، އެއަށް ފައިސާ ދެއްކި ކަމުގަ ވާނަމަ، މި ޖެހެނީ އެއީ ޑިސެމްބަރު މަހުގެ ހަރަދެއްގެ ގޮތުގަ ރިކޯޑް ކުރަން. އެކަމަކު އަނެއް ބިލަކީ ޑިސެމްބަރު މަހުގެ ހަރަދަކަށް ވީތީ، އެކްރުއަލް ބޭސިސް ހިޔާރު ކުރާ މީހުން އެބަ ޖެހޭ އެ ޑިސެމްބަރު މަހުގެ ހަރަދެއްގެ ގޮތަށް ރިކޯޑް ކުރަން ފައިސާ ނުދެއްކި ކަމުގަ ވިޔަސް. އެއީ އިންނަ ތަފާތަކީ ދެ އަސާސްގެ. ވަރަށް މި ޓެކްނިކަލްކޮށް މި ދަނީ. ދެން އަޅުމެން ހަމަ މި ފާހަގަކޮށްލަން ޖެހޭ މި ހިސާބު ބެލެހެއްޓުން ދެން އެންމެ ކުރި ފުރަތަމަ ނޫނީ ހިސާބުތައް މި ދާ ހަރަދުތަކާ، މި ކުރަން ޖެހޭ ހަރަދުތަކާ، ޕްރޮފިޓާ މި ހުރިހާ އެއްޗެއް ވިޔަފާރީގަ އެންމެ މުހިއްމު ސަމާލުކަމެއް ދީގެން މި ރެކޯޑްސްތައް ބެލެހެއްޓުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ކުރިއަށް ޖެހިލާ ކަމަށް ވާނަމަ މެނުއަލްކޮށް މިކަން ކުރަމުން މި އަންނަނީ. ދެން މިހާރަށް ޒަމާނަށް މިއާ ބަދަލުތަކާއެކީގަ އެންމެ ސޭފް ގޮތަކީ ކޮބާކަމެއް އެހެން ސީދާ އަދި ހިޔާލު ތަފާތުވުމެއްގަ މި މެނުއަލްއެއް ނޫނިޔާ އިލެކްޓްރޯނިކެއް. މި ދެގޮތަށް ވެސް މި ރެކޯޑްސްތައް ބަލަހައްޓާއިރު އެންމެ މުހިއްމު ސަމާލުކަމެއް ދޭންޖެހެނީ ކޮން ކަމަކަށްތޯ؟ ތި ދެގޮތަކީ ވެސް އަސްލު ހަމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ ރަނގަޅު ކަމެއް، ހަމަ ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކަށް ސަމާލުކަން ދިނުމަށްފަހު. ދެން މެނުއަލްކޮށް ހިސާބު ބަލަހައްޓާ ކަމުގަ ވަނީވިއްޔާ ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭނެ ކަމެއް ކަންނޭނގެ ވިކުރާ ރަނގަޅަށް ބަލަހައްޓާ، އެ ދުވަހެއްގެ ޖުމްލަ ސޭލްސް އިނގޭނެހެން ބެލެހެއްޓުން. ދެން އޭގެ އިތުރަށް ހަމަ ކުރާ ހަރަދުތަކުގެ ތަފްސީލްތަކާ އެއްޗެހި ވެސް ހަމަ ރައްކާކޮށްފަ ބެހެއްޓުމަކީ ރަނގަޅު ކަމެއް. ދެން އިލެކްޓްރޯނިކްކޮށް ސިސްޓަމް ނޫނީ ސޮފްޓްވެއާ ބޭނުންކޮށްގެން ހިސާބު ބަލަހައްޓާ ކަމުގަ ވަނީވިއްޔާ ވެސް ސަމާލުކަން ދޭން ޖެހޭނެ އެ މައުލޫމާތުގެ ބެކަޕްއެއް ރަނގަޅަށް ބެލެހެއްޓުމާ. ދެން އަނެއް އަޅުގަނޑުމެން މީރާގެ ފަރާތުން ގެންދާ ކޮމްޕްލަޔަންސް ޑޭ އެކްޓިވިޓީ ނުވަތަ އޮޑިޓްތަކުގަ މިހެން ހަރަކާތްތެރިވެ ދާއިރު، އެ މައުލޫމާތަކީ އަޅުގަނޑުމެންނަށް ފަސޭހައިން ފެންނަ، ޕްރިންޓް ކޮށްލަން ޖެހިއްޖެ ހާލަތެއްގަ ޕްރިންޓް ކުރެވޭ ކަހަލަ މައުލޫމާތަކަށް ވެގެން ވާނެ ހިސާބު ބަލަހެއްޓުމުގަ. އަދި ދެން މި އަޅުމެން ހަމަ މި ދައްކަނީ ހަމަ ޓެކްސޭޝަންގެ އެކި އެކި ޓެކުހުގެ އެކި ކަންކަމާ ބެހޭ ވާހަކަތަކަށް ވީއިރުގަ އެންމެ މުހިއްމު އެއްޗަކީ މި އިންކަމް ޓެކުހުގެ ބަޔާން މި ހުށައަޅާއިރުގަ އިނގޭތޯ. ކޮންމެ ބަޔާނެއް ހުށައެޅި ކަމުގަ ވެސް އެބަހުރޭ އެ ބަޔާނަކާ އެކީގަ ހުށައަޅަން ޖެހޭ އެހެނިހެން ލިޔެކިޔުންތަކެއް ދެއްތޯ. އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވޭ އަނެއް މި އަދި ޖީއެސްޓީ ހުށައެޅި ކަމުގަ ވިޔަސް ވެސް ނުވަތަ އެހެން ރިޕޯޓެއް ހުށައެޅި ކަމުގަ ވިޔަސް ވެސް އެ ހުށައަޅާ ރިޕޯޓަކަށް ބާރުދޭ އެހެނިހެން ލިޔެކިޔުންތަކެއް އެބަޖެހޭ ހުށައަޅަން. އެހެންވީމަ އިންކަމް ޓެކްސް ހުށައަޅާއިރުގަ އިނގޭތޯ އިންކަމް ޓެކްސްގެ ބަޔާނާ އެކީގަ ހުށައަޅަން ޖެހެނީ ކޮންކޮން ލިޔެކިޔުންތަކެއްތޯ؟ އާދެ، މި ލިޔެކިޔުންތައް ހުށައެޅުމުގަ ހަމަ ކުދި ވިޔަފާރިތަކަށް އޭގަ ކުރިން އަޅުގަނޑު ކިޔާލަދިން ކޭޝް ބޭސިސް ހިޔާރު ކުރާ ފަރާތްތަކަށް މި އިންނަނީ ހަމައެކަނި ހަރަދާ، ލިބުނު އާމްދަނީއާ ގުޅޭ ބަޔާނުގެ އިތުރަށް މާލީ ބަޔާންތަކާ ގުޅޭ ނޯޓްސްތައް މި ހުށައަޅާލަން ޖެހެނީ. އެކަމު އެކްރޫއަލް ބޭސިސްގަ ފައިނޭންޝަލްސް ތައްޔާރު ކުރާ ފަރާތްތަކަށް ހުށައަޅަން ޖެހޭ ލިޔެކިޔުންތައް ތަންކޮޅެއް ގިނަ. އެއީ ހަމަ ހަރަދާ އާމްދަނީއާ ގުޅޭ ބަޔާންތަކާ، ދެން މާލީ ބަޔާންތަކާ ގުޅޭ ނޯޓްސްތައް، ދެން ބެލެންސް ޝީޓް، ދެން ހިއްސާގެ ރައުސްމާލަށް މިއައި ބަދަލުތަކާ ގުޅޭ ބަޔާން، ދެން ފައިސާ ލިބުނު ގޮތާ ހަރަދު ކުރެވުނު ގޮތުގެ ބަޔާންތައް، ދެން ކުންފުނިތަކުން ޑިރެކްޓަރުންގެ ރިޕޯޓް، ދެން އޮޑިޓް ރިޕޯޓް، އަދި ގުޅުންހުރި ފަރާތްތަކުގެ މެދުގަ ވިޔަފާރި ކުރާ ފަރާތްތަކުން އެބަ ޖެހޭ ޓްރާންސްފާ ޕްރައިސިން ރެގިއުލޭޝަންއާ އެއްގޮތަށް ޓްރާންސްފާ ޕްރައިސިން ޑޮކިއުމެންޓޭޝަން ހުށައަޅާލުން. ދެން ޖީއެސްޓީގެ ވާހަކަވެސް ދެކެވެމުން ދާތީ، ޖީއެސްޓީ މި ރަޖިސްޓްރީ ކޮށްފައިވާ ފަރާތްތަކުން ޖީއެސްޓީގެ ބޭނުމަށް ޓަކާ މި ބަލަހައްޓަން ޖެހޭ ލިޔެކިޔުންތަކަކީ ކޮބައިތޯ؟ އެ ޖީއެސްޓީގެ ބޭނުމަށް ބޮޑަށް މުހިއްމު ވާނީ ދުވަހުގެ ޑެއިލީ ވިކުރާ ހަމަ ރަނގަޅަށް މެއިންޓެއިން ކުރުން. ދެން އެ ދުވަހެއްގެ ޓޯޓަލް ފެންނަ ގޮތަށް ޓޯޓަލް ޓެކްސް އަދަދާ އެކީގަ. ދެން އޭގެ އިތުރަށް ސްޓެންޑަރޑް ރޭޓްގަ ނެގޭ މުދާތަކާ ސުން ރޭޓްގަ ނެގޭ މުދާ ވަކިން އެނގޭނެހެން ވިކުރާގަ އިންނަން ޖެހޭނެ. ދެން މީގެ އިތުރަށް އިންޕުޓް ސްޓޭޓްމަންޓް އަޅުގަނޑުމެން ހުށަހަޅާލާއިރު، އަނެއް އިންޕުޓް ސްޓޭޓްމަންޓަށް ހުންނަ ހަރަދުތަކުގެ އިންވޮއިސްތައް ރައްކާކުރެވިފަ ހުންނަ ރަނގަޅުވާނެ. ދެން އަޅުމެން ހަމަ މި ވާހަކަ ދައްކާތާ މި ދައްކަނީ ވަރަށް ގިނަ އަނެއް މައުލޫމާތުތަކެއް އަސްލުގަ މި ގެންގުޅެން ޖެހޭ ގޮތް ނުވަތަ އަނެއް ބޭނުން ކުރަން ޖެހޭ ގޮތް ނޫނިއްޔާ ރައްކާ ކުރަން ޖެހޭ ގޮތުގެ ވާހަކަތައް އަޅުމެންނަށް މި ދެއްކެނީ. އެހެންނޫންތޯ؟ ދެން މި ތިބޭފުޅުންނަށް ހަމަ ޔަގީނުން ވެސް ތިބޭފުޅުންގެ ކޯލް ސެންޓަރ ވެސް ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ގުޅުއްވާނެ އެކި އެކި ކަންކަމުގަ. އެހެންނޫންތޯ؟ މި މައުލޫމާތުތައް ހޯދުމުގަ މިގޮތަށް އަނެއް ތިބޭފުޅުން ތި ފާހަގަ ކުރެއްވިހެން މި މައުލޫމާތުތައް މިގޮތަށް ރައްކާ ކުރުމުގެ އެންމެ މުހިއްމު ކަމަކީ ކޮބާތޯ؟ އޭގެ މި ލިބެނީ ކޮންކޮން ފައިދާތަކެއްތޯ؟ އާދެ، އެގޮތަށް މި ލިޔެކިޔުންތައް ބެލެހެއްޓުމުން އެންމެ ފަސޭހަ ވެގެން މި ދަނީ ސުންގަޑިއަށް ބަޔާންތައް ހުށައަޅާލަން. ދެން އަދި އަޅުގަނޑުމެން އޮޑިޓެއް ކުރި ކަމުގައި ވިޔަސް އެ އޮޑިޓަށް ބޭނުންވާ ލިޔެކިޔުންތައް ވެސް ފަސޭހަ މި ހުށައަޅާލެވެނީ. އެގޮތަށް އަނެއް ރެކޯޑްސްތައް ރަނގަޅަށް ބެލެހެއްޓީމަ، މީގެ އިތުރަށް ހަމަ ވިޔަފާރިތަކަށް ވެސް އަމިއްލަޔަށް އެ ހަދާ ފޯކާސްޓްތަކާ ބަޖެޓްތައް ހެދުމަށް ވެސް ފަސޭހަ ވެގެން އެބަދޭ ލިޔެކިޔުންތައް ބަލަހައްޓާލީމަ. އަދި އޭގެ އިތުރަށް މިސާލަކަށް ވިޔަފާރި ފުޅާކުރަން ބޭނުންވާ ހާލަތެއްގަ ލޯނަކަށް އެދޭ ހާލަތްތަކުގަ ނޫނީ އިންވެސްޓަރުން ހޯދަން ކަމުގަ ވީ ނަމަވެސް، މިކަހަލަ ކަންކަމަށް ވެސް އެބަ ފަސޭހަ ވެގެންދޭ ލިޔެކިޔުންތައް އެގޮތަށް ބަލަހައްޓާލީމަ. އަދި އޭގެ އިތުރަށް ސްޓޮކް ޓާންއޯވާ ވާ ވަރު ވެސް ބަލާލެވޭނީ މިގޮތަށް ލިޔެކިޔުންތައް ބެލެހެއްޓީމަ. ދެން ވިޔަފާރީގަ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ މިގޮތަށް ލިޔެކިޔުންތައް ބެލެހެއްޓުމަކީ. އެ ވިޔަފާރި ކުރިއަރައިގެން ދާ މިންވަރާ ނޫނިއްޔާ ލޮސްގަ ހުރި މިންވަރާ މި ގެއްލުން މި މިންވަރާ މި ހުރިހާ ކަމެއް އަންދާޒާ ކޮށްލެވޭނެ ލިޔެކިޔުންތައް އަތުގަ ހުންނަ ކަމަށް ވާނަމަ. ދެން ވަރަށް މުހިއްމު ވާހަކަތަކެއް ތި ހިއްސާ ކޮށްދެއްވީ. ދެން މީރާއިން ކުރައްވާ މަސައްކަތްތަކުގެ ތެރެއިން ހަމަ މި ވިޔަފާރިތަކާ ގުޅިގެން މި ހޭލުންތެރިކަން އިތުރުކޮށް، ޖީއެސްޓީ އަދި މިކަހަލަ ކަންކަމަށް ސަމާލުކަން ދޭން ޖެހުން މިވެސް ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކުރައްވާ. ނިންމާލުމުގެ ގޮތުން ކީކޭތޯ މި ދަންނަވާނީ؟ ނިންމާލުމުގެ ގޮތުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ބޮޑަށް އަނެއް ހިސާބު ބެލެހެއްޓުމަކީ މީރާއިން ބުނާތީ ނޫނީ، ޓެކުގެ ބޭނުމަށް ރައްކާ ކުރުމުގެ ބަދަލުގަ އެބައެއް ހަމަ ވިޔަފާރިތަކަށް ފަސޭހަވުމުގެ ގޮތުން މެއިންޓެއިން ކުރާ އެއްޗެއް ގޮތަށް ބަލަހައްޓާލުން. ދެން މީރާގެ ވެބްސައިޓުގަ ހުންނާނެ ބައިވަރު ގައިޑްތަކާ ގަވާއިދުތައް ޝާއިޢުކޮށްފަ. ދެން އެ އެއްޗެހި ކިޔާ އެބައެއް މެއިންޓެއިން ކުރަންޖެހޭ ޑޮކިއުމެންޓްތައް ދެނެގަނެ އެ މެއިންޓެއިން ކުރުމަކީ ހަމަ އަޅުގަނޑުމެންގެ އިލްތިމާސް. އާދެ، ހަމަ. އާދެ. އަދި އަނެއް އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ ހަމަ ކުރިން ވެސް އަނެއް މެންޝަން ކޮށްލި ކަންނޭނގެ މެނުއަލްކޮށް ރިކޯޑް ބެލެހެއްޓުން ބައެއް ފަރާތްތަކަށް ހީވެފަ ހުންނަނީ ސިސްޓަމެއް ހުރެގެންނޭ މި ރިކޯޑްތައް ބެލެހެއްޓެނީ. އެއީކީ އަދި އެންމެ ރަނގަޅު ގޮތެއް ނޫން. އެ މެނުއަލްކޮށް ވެސް ބެލެހެއްޓިދާނެ. ކުރިން ޒިޔާން ވެސް ފާހަގަ ކުރި ގޮތަށް އެ ސަމާލުކަން ދޭންޖެހޭ ބައެއް ކަހަލަ ކަންކަން މި ހުންނަނީ. އެ ކަންކަމަށް ސަމާލުކަން ދީގެން ދެން އެއްވެސް ކަމެއްގަ އޮޅުން އަރާނަމަ، ހަމަ ވެބްސައިޓްގަ އިންނާނެ ރިކޯޑް ބެލެހެއްޓުމުގެ ގައިޑެއްވެސް. ހަމަ ގައިޑް ބަލައިގެން ކިހިނެއްތޯ ރިކޯޑް ބަލަހައްޓަންވީ ހަމަ ކިޔާދީފަ ހުންނާނެ ވަރަށް ޑީޓެއިލްކޮށް. ދެން އަބަދުވެސް އެއްވެސް ކަމަކަށް އޮޅުން އަރާނަމަ ހަމަ އަޅުގަނޑުމެންނަށް ރީޗް އައުޓް ކޮށްލައިގެން 1415އަށް އީމެއިލް ކޮށްލައިގެން ނޫނީ ގުޅާލައިގެން ނޫނީ އަޅުގަނޑުމެންގެ ކައުންޓަރަށް އައިސްގެން ވެސް އެ ބޭނުންވާ މައުލޫމާތު ހޯދާލައިގެން ރަނގަޅަށް ރިކޯޑްތައް ބަލަހައްޓަމުން ގެންދަވާށޭ. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް ހަމަ ވަޑައިގެން ހަމަ ތި ހިއްސާކޮށްލެއްވި މައުލޫމާތަށް. ހަމަ ޔަގީނުން ވެސް އަޅުމެންގެ ވިޔަފާރި ކުރައްވާ ފަރާތްތަކުން ހަމަ ބޭނުންވާނެ މުހިއްމު މައުލޫމާތު ތި ގެނެސްދެއްވީ އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ.